ఇప్పుడే జీ5 యాప్ డౌన్లోడ్ చేయండి. చూడండి మీ ఫేవరెట్ టీవీ షోస్ ఎప్పుడైనా ఎక్కడైనా. అదేమైనా మంచి చేసుకోవాలనుకుంటే దాని ఇంటికి వెళ్ళి దాని మొగుడిని మార్చుకోమను. అది మనకి మంచి చేయాలనుకున్నది అయితే ఇక మీదట శివ విక్రమ్ బాబు పెళ్లి విషయంలో ఎలాంటి పిచ్చి వేషాలు వేయొద్దని నీ కూతురికి చెప్పు. నీళ్లు తాగు. బాగా పరిగెత్తి పరిగెత్తి అలసిపోయావు కదా, తాగు. ఏంటి అలా చూస్తున్నావు? నా మీద చాలా కోపంగా ఉందా, లేక నీ మీద నీకే ఇరిటేషన్ వస్తుందా? ఏమీ చేయలేకపోయానని అసహనం అలుముకుందా? నీ మాట ఎవరు నమ్మట్లేదని నిస్సహాయత నిన్ను ఆవరించిందా? నిన్ను ముందే హెచ్చరించాను, నువ్వు ఎక్స్పెక్ట్ చెయ్యని ట్విస్ట్ ఇస్తాను అని. ఎలా ఉంది నేనిచ్చిన ట్విస్ట్? మీ అమ్మ నిన్ను మీ అక్కని ఎవ్వర్ని పిలవకుండానే మీ శివప్రియకి నిశ్చితార్థం పెట్టిందంటే నీ మీద మీ అమ్మకి ఎంత కోపం ఉందో. ఎవ్వరికీ తెలియకుండా అగ్రిమెంట్ మ్యారేజ్ చేసుకొని మీ అమ్మ పరువు తీసావని కోపం బాధ రెండూ మనసులో పెట్టుకొని ఇలా చేసిందేమో. మా అమ్మకి నా మీద అమితమైన ప్రేమ ఉంటుంది తప్పించి కోపం అస్సలుండదు. మేము రానమ్మ పిల్లలం, తప్పు చెయ్యం, తప్పటడుగు వేయమని మా అమ్మకి బాగా తెలుసు. ఏదో నీకు నువ్వు సర్ది చెప్పుకోవడానికి నువ్వన్న మాటలు సరిపోతాయి, కానీ రియాలిటీలో చూస్తే రాణమ్మ ప్రవర్తన వేరేలా ఉంది. మా అమ్మ ప్రవర్తన వదిలేయండి. మీరు నిన్న నాతో ఏదో ట్విస్ట్ ఇస్తానన్నారు. ఈరోజు నాకేం జరిగింది? మీలాంటి మనుషుల మధ్యలో ఉన్న మృగాలని కూడా వేటాడి పాడేస్తాను. నేను అరవగలను, మీకంటే గట్టిగా అరవగలను.
చాలాసార్లు మీ అసలు స్వరూపం బయట పెట్టే అవకాశం వచ్చినా వదిలేసా. ఎందుకంటే ఎంత కాదనుకున్నా మా మావయ్య గారి భార్యవి. ఇక మీద మీ వయసును చూడను, వరసలు చూడను. ఇవ్వాల్సింది వడ్డీతో సహా ఇచ్చేస్తా. నేను తలుచుకుంటే నువ్వెంత? అయితే నీ దగ్గరున్న అస్త్రాలన్నీ తీసి ఉపయోగించు. నీ సైన్యం ఎంతమంది ఉంటే అంతమందిని పంపించు. నీకు మర్చిపోలేని యుద్ధాన్ని పరిచయం చేస్తాను. ఎప్పటికీ కోలుకోలేని ఓటమిని నీకు చూపిస్తాను. ఈ రోజు ఓడిపోయాననే ఫ్రస్ట్రేషన్లో చాలా ఎక్కువగానే మాట్లాడుతున్నావు. నువ్వు ఇక్కడా గెలవాలి, అక్కడా గెలవాలి. ఎక్కడ ఓడిపోయినా నీకు జరిగే నష్టం మామూలుగా ఉండదు. మీరు ఏ సెన్స్లో అన్నారో నాకు తెలుసు. ఇక్కడ నా మొగుణ్ణి గెలుచుకుంటాను, అక్కడ నా చెల్లెలి జీవితాన్ని కాపాడుకుంటాను. సరే, ఎవరిని ఎలా కాపాడుకుంటావో లేక ఎవరి కోసం ఎవరిని కోల్పోతావో కన్నుల విందుగా నేను చూస్తూనే ఉంటాను.